আজকে এক ভাই আইছলা আমরার রেস্টুরেন্টো, আমরা আছলাম না, নমাজো আছলাম, আমরা মহিলা অকল আছলা। আইয়া আমরার মহিলার লগে যা তা খারাপ ব্যবহার করছইন, আমরা যা তা খারাপ ব্যবহার করছইন এবং কইছইন যে খাড়াও, অনেক মানষে কমেন্ট করের যে হে, আমরার মহিলা অকলরে যে বাজে ইঙ্গিত করছইন, বা তাইন আমরা মহিলার দিকে ভিডিও ধরিয়া বাজে ইঙ্গিত করছইন, বাজে কথাবার্তা কইছইন। আমরা আছলাম না, আমরা একজন কর্মচারী আগুয়াইয়া গেছে, আমরার স্টাফ আগুয়াইয়া গেছে, তারে মারার লাগি আইছইন তাইন দৌড়াইয়া। আমরা ইনো যারা আছইন, তানরে তাইন পর্যাপ্ত সম্মান দিয়া আমরা চাইছইন আমরা বিদায় করিয়া দিতাম, কিন্তু তাইন গিয়া এখন আমরার বিরুদ্ধে ভিডিও কররা। সমস্যা নাই, করউক্কা। 10টা চা খাবাইছি, 2 লিটারে পানি দিছি। আমরা ম্যানেজমেন্টের ওটা অইছে আপনার সমস্যা। যারে তার সম্মান, পর্যাপ্ত সম্মান বেশি দিলাইছইন, বেশি সম্মান দেওয়া এটা অইছে। আমরা এই বেয়াদবর বিচার চাইরাম। হে আমরার মহিলা লগে আইয়া জিকায় দাম কত, মহিলা বিক্রি করি নি, আইয়া জিকায় দাম কত, চানা পিয়াজি, আইয়া জিকায় চানা পিয়াজি দাম কত, মহিলার দাম কত, চানা পিয়াজি ইনো নাই ভাই। আর এটা কোন ধরনের ব্যবহার? এটা একটা চাইনিজ প্রতিষ্ঠান, ইনো আইয়া যদি জিকায় ওরকম ওরকম, এটা কোন ধরনের মাত কথা কউক্কা চাই? আমরা পর্যাপ্ত ব্যবস্থা নিমু তান বিরুদ্ধে ইনশাল্লাহ। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু। যে যেখান থাকি দেখরা, প্রীতি ভালোবাসা শুভেচ্ছা। আজকে শুক্রবার, শুক্রবার দেখরা আমরার শুভাকাঙ্ক্ষী অকল ইনশাল্লাহ একবারে কানায় কানায় পূর্ণ কটাইবাড়ি রেস্টুরেন্ট। দেখউক, আমি আপনারারে দেখাইরাম, একবারে কানায় কানায় পূর্ণ, বইবার জাগা নাই। বইবার জাগা আছে নি? চানা পিয়াজি পাইছইন নি? চানা পিয়াজি কই, দেখাও চাই। চানা পিয়াজি, দেখাও চাই, দেখাও চাই। ভাই, ভাই, একটা মিনিট। হ্যাঁ? একটা মিনিট, আমার ভাই। ভাই, একটা মিনিট, আমার ভাই, একটা মিনিট। একটা মিনিট। তুলো, এটা তুলো। ভাই, ভাই, স্যার, ক্যামেরা ভাই। ভিডিও চলে। মেঘর মাঝে মেঘ শুরু অইছে, তারপরে ইনশাল্লাহ এত মানুষ। 1 মিনিট, ছবি তুললাম, আমি একটা লাইভ করলে ছবি তুললাম, আপনারা সবার লগে তুমি একটা লাইভ করলেই। ওই দেখউক্কা, কত মানুষ ইনশাল্লাহ। তো কিছু কুচক্রী মহলে আমরার বিরুদ্ধে অপপ্রচার চালাইরা, আমরা বুলে চানা পিয়াজি বেশি। আলহামদুলিল্লাহ, আপনারার সমালোচনার কারণে হয়তো আরো বেশি মানুষ আইরা। ওই দেখউক্কা তারা মেঘর মাঝেও বওয়াত ইনশাল্লাহ। ভাই, অনো যাউক্কা গি, ছাত্তির তলে যাউক্কা গি, অনো যাউক্কা গি। সালামু আলাইকুম, ভালা আছইন? তুলমু, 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 তুলমু। বউক্কা, একটু তুলমু। Thank you, বউক্কা। তুলমু ইনশাল্লাহ, ছবি তুলমু। জি, জি, জি। ভালা আছইন? ভালা আছইন? আমি আপনার, ভালা আছইন? আমি আপনারারে দেখাই, আমরার ইনো চানা পিয়াজির কুনু সিস্টেম নাই। যারা কইরা চানা পিয়াজি, তারারে আমি একটু দেখাইতাম চাইরাম। মেনুর বাইরে আমরার ইনো কিচ্ছু নাই। ওই দেখউক্কা, এটা অইলো প্লেটার। আমরার ইনো মেনুর বাইরে কিচ্ছু নাই। আমরা চানা পিয়াজি আমি তুকাইয়া পাইছি না, আপনারা আইয়া খুঁজ তুকাইলে হয়তো বার করতা পারবা। দেখউক্কা চাই, চানা পিয়াজির কুনু সিস্টেম আছে নি? শাহেদ কিতা করে বন্ধু ভাই, 1 মিনিট। দেখউক্কা, চানা পিয়াজির কুনু সিস্টেম আছে নি? দেখউক্কা চাই, চানা পিয়াজির কুনু সিস্টেম আছে নি ইনো? দেখউক্কা চাই, চানা পিয়াজির কুনু সিস্টেম আছে নি ভাই? আপনারা দেখবা যে চানা পিয়াজির কুনু সিস্টেম আছে নি। আমি আপনারারে আজকে কিচেন সহ দেখাইমু আমি। আমি কিচেন সহ দেখাইমু একবারে ডাইরেক্ট। দেখউক্কা, চানা পিয়াজি পাইছইন নি কুনুখানো? অইলো আমরার মেনু শেষ। এটা অইলো স্ট্যান্ডার্ড মেনু যেটা, এটা শেষ। আমি আপনারারে দেখাই যে চানা পিয়াজির কুনু সিস্টেম। জি, ছবি তুলউক্কা। হ্যাঁ, বাক্কা আগে একবার আপনাকে দেখাইছিল। আচ্ছা, আচ্ছা। বটেশ্বর। ও। ওই দেখউক্কা, আমরার মায়ার মানুষ, ভালোবাসার মানুষ অকলে ভরপুর ইনশাল্লাহ, কটাইবাড়ি ভরপুর। তো যারা চানা পিয়াজির পোস্ট কররা, ভিডিও কররা, আপনারা ব্যর্থ, আপনারা পারছইন না আটকাইতা মানুষ। ওই দেখউক্কা, আপনারা ব্যর্থ অইগেছইন। আপনারাও তো হিংসা কেনে ভাই? আপনারা করউক্কা প্রতিষ্ঠান, আমরা গিয়া আপনারারে হেল্প করমু। ওই দেখউক্কা, ইনশাল্লাহ আমরা ভালোবাসার মানুষ অকল আমরার। আর দেখাউক্কা চাই ভাই, ভালোবাসার মানুষ অকলে। ওই দেখউক্কা, এরা সব আমরার ভালোবাসার মানুষ। খাওয়া বড় কথা নায়, আপনারা যে আইছইন আমরারে দেখিয়া যাওয়ার লাগি, আমরা সন্তুষ্ট। আমরা সন্তুষ্ট, আপনারা আইছইন আমরারে দেখিয়া যাওয়ার লাগি। খাওয়া বড় কথা নায়, খাইন না জানু, আমার লগে ছবি তুলিয়া যাইন জানু। ওই দেখউক্কা, ওই দেখউক্কা, উপরতলা নিচতলা পুরা ভরপুর। ইনশাআল্লাহ আমি আপনারারে কিচেন সহ দেখাইমু। ও, ভিডিও কররাম আমি। চানা পিয়াজি আছে নি? চানা পিয়াজি আছে নি? চানা পিয়াজি আছে নি? ভাই, ইতা বেশি না। ইতা দেখিলাও, দেখাইলাও কিছু। আমি দেখাইরাম, দেখাইরাম আজকে চানা পিয়াজি। ওই দেখউক্কা, ইনশাআল্লাহ ক্যাশ কাউন্টারর আমরার যারা ভালোবাসার মানুষ। এ কামাল ভাই, এ কামাল ভাই। আমার ভাই। ওই দেখউক্কা, আমরা কামাল ভাই, সাংবাদিক কামাল ভাই, তান বাচ্চা লই আইছইন। আপনে চানা পিয়াজি কুনানো পাইছইন নি? দেখউক্কা চাই, আপনে একজন সাংবাদিক মানুষ, দেখউক্কা চানা পিয়াজি আছে নি আমার কুনানো? দেখউক্কা। চানা পিয়াজি, ডিম আছে নি, ডিম? ডিম আছে নি? দেখউক্কা। দেখো, আছে নি ভাই? না, আছে নি, কউক্কা। আপনে একজন সাংবাদিক মানুষ, আপনারা যারা আছইন ইনো, আমি সবরে একটু কইরাম, আমার কিচেনো চানা পিয়াজি আছে নি, আপনারা একটু দেখিয়া যাউক্কা। একটু দেখউক্কা। ও ফরম্যাটর বাইরে আমরার কুনু খাবার নাই। চানা পিয়াজি আমরা বেচি না, ডিম আমরা বেচি না। আপনারা কউক্কা ভাই, চানা পিয়াজি দেখছইন নি? ওই দেখউক্কা, আমি কিচেনো যাইরাম, আমি কিচেনো যাইয়া দেখরাম। আসসালামু আলাইকুম। ইনো আমরার সকল ভালোবাসার মানুষ সকল আইন, সকলে শাহেদ মুশাররফ কটাই মিয়ারে ভালা পাইন, আক্কেল আলীরে ভালা পাইন, বুরু মিয়া, তফুর আলী সহ মদরিছ সব ভালা পাইন বিধায় আইন। কিন্তু ইখানো ভালার মধ্যে খারাপ কিছু মানুষ আইন, আমরা তারা যারা আইন, কিছু উচ্ছৃঙ্খল, অসামাজিক কিছু মানুষ থাকে, যেমন মেয়েরা দেখলে উচ্ছৃঙ্খল করে, এরা ইভটিজিং করার লাগিয়া, যখন আমরা থাকি না, এরা করিয়া যায়, যখন ধরা খাইলে তখন অন্যভাবে তারা একটা ঘুরানির চেষ্টা করে। এই ধরনের মানুষ থাকি আপনারা সতর্ক থাকবা। আমি ভিডিও কররাম, আমি কররাম, কররাম। আজকে ভুল ভ্রান্তি হইতে পারে, আপনারা আল্লাহ আজকে একজন মানুষ আইছলা, তাইন আমরার মহিলার ইভটিজিং করিয়া গেছইন ডাইরেক্ট। কইছইন মহিলার দাম কত বলে? আমরা কিন্তু মহিলা বেচি না ভাই, আমরা চাইনিজ খাবার বেচি। ওই দেখউক্কা, আমরার সব ইনশাআল্লাহ ফিল আপ। আমি দেখাইরাম আপনার ওই দেখউক্কা, ইটা অইলো, আমরা চানা পিয়াজি বেচি না ভাই, আমরা ওলা কাবাব বেচি, চাইনিজ কাবাব বেচি, তান্দুরি বেচি, ওই দেখউক্কা, লাভিস্টিক বেচি। ওই লাগা, ওই লাগা, লাগা। আমরা ওটা চাইনিজ বেচি, চায়না চাইনিজ বেচার লাগি আইছি, চানা পিয়াজি বেচার লাগি আইছি না। ওই দেখউক্কা, চানা পিয়াজি বেচার লাগি আইছি না, ইটা সব মুরুগ। চানা পিয়াজি বেচার লাগি আইছি না, লাভিস্টিক বেচার লাগি আইছি, ভালোবাসা বিক্রি করার লাগি আইছি, চানা পিয়াজি নায়। আপনারা যারা ভালোবাসা লাভ লাগবো, আমরার কাছে আইবো অবশ্যই। ডিম, চানা পিয়াজি ইতা আমরার গেছে নাই, আমরা ভালোবাসা বেচার লাগি আইছি, চানা পিয়াজি আর ডিম নাই ভাই। ওই দেখউক্কা, যে আমরার সবচেয়ে প্রত্যেকটা জিনিসের স্ট্যান্ডার্ডিটি আমরা রাখতাম চাইরাম। আমি সব জিনিস আপনারারে ঘুরে ঘুরে দেখাইরাম। ওই দেখউক্কা। ওই অইলো আমরার হোটেল, রেস্টুরেন্টর ভিতর। ইনো চানা পিয়াজি বানাইবার মতো কুনু জাগা নাই ভাই। এখন আমি আপনারারে যে কারণে ভিডিওটা করলাম, আমি আপনারারে 2 মিনিট কইতাম চাইরাম। অনেকে ভিডিও বানাইরা চানা পিয়াজি বিক্রি করি, আপনারা আইবা, আমার ইনভাইট রইলো, আপনারা আইবা, আইয়া দেখিয়া যাইবা। আমরা চানা পিয়াজি বেচি না ভাই, চানা পিয়াজির কুনু সিস্টেম আমরা ইনো নাই, আমরা এখনো চালু করছি না। যদি চালু করি কুনুদিন চানা পিয়াজি বিক্রি করি, সিঙ্গারা বিক্রি করি, তখন আপনারারে কইমু যে ভাই, আমরা ইনো চানা পিয়াজি আর সিঙ্গারা পাওয়া যায়। গেল একটা। আজকে এক ভাই আইছলা আমরার রেস্টুরেন্টো, আমরা আছলাম না, নমাজো আছলাম, আমরা মহিলা অকল আছলা। আইয়া আমরার মহিলার লগে যা তা খারাপ ব্যবহার করছইন, আমরা যা তা খারাপ ব্যবহার করছইন এবং কইছইন যে খাড়াও, অনেক মানষে কমেন্ট করের দেহের, আমরার মহিলা অকলরে যে বাজে ইঙ্গিত করছইন, বা তাইন আমরা মহিলার দিকে ভিডিও ধরিয়া বাজে ইঙ্গিত করছইন, বাজে কথাবার্তা কইছইন। আমরা আছলাম না, আমরা একজন কর্মচারী আগুয়াইয়া গেছে, আমরা স্টাফ আগুয়াইয়া গেছে, তারে মারার লাগি আইছইন তাইন দৌড়াইয়া। আমরা ইনো যারা আছইন, তানরে তাইন পর্যাপ্ত সম্মান দিয়া আমরা চাইছি আমরা বিদায় করিয়া দিতাম, কিন্তু তাইন গিয়া এখন আমরার বিরুদ্ধে ভিডিও কররা। সমস্যা নাই, করউক্কা। 10টা চা খাবাইছি, 2 লিটারে পানি দিছি। আমরা ম্যানেজমেন্টের ও, ওটা অইছে আপনার সমস্যা। যারে তার সম্মান, পর্যাপ্ত সম্মান বেশি দিলাইছইন, বেশি সম্মান দেওয়া এটা অইছে। আমরা এই বেয়াদবর বিচার চাইরাম, হে আমরার মহিলা লগে আইয়া জিকায় দাম কত, মহিলা বিক্রি করি নি ইনো, আইয়া জিকায় দাম কত, চানা পিয়াজি, আইয়া জিকায় চানা পিয়াজি দাম কত, মহিলার দাম কত, চানা পিয়াজি ইনো নাই ভাই। আর এটা কোন ধরনের ব্যবহার? এটা একটা চাইনিজ প্রতিষ্ঠান, ইনো আইয়া যদি জিকায় ওরকম ওরকম, এটা কোন ধরনের মাত কথা কউক্কা চাই? আমরা পর্যাপ্ত ব্যবস্থা নিমু তান বিরুদ্ধে ইনশাল্লাহ। তাইন আইছইন, সুন্দর কথা, আইয়া ভিডিও কররা। এক ভাই আইছইন, আইয়া ভিডিও কররা। আমরার মহিলা কইছইন যে, "ভাই, আমরা মহিলা মানুষ, আমরারে ভিডিও করইন না জানো, আর কিচেনর ভিতরে ভিডিও করইন না জানো।" তখন তাইন কইছইন, "আপনারার দাম কত?" আচ্ছা, কউক্কা চাই ভাই, একটা প্রতিষ্ঠানো গিয়া যদি ইনো ক্যাশো বা কুনু মহিলা বওয়াত থাকে, ইটা কওয়া উচিত নি যে আপনার দাম কত? ইটা কতটুক যৌক্তিকতার ভিতরে অয়? আমি যদি একজন মহিলারে ইটা কই, তাইলে ইটা ইভটিজিং পর্যায়ে যায় না নি? তো আমি তীব্র প্রতিবাদ জানাইরাম এই যে আইছলা, তান ব্যবহারর লাগি। তাইন এরকম অনেকে আইন, আমরা অনেক কিছু ফেস কররাম এই মুহূর্তে, অনেক কিছু ফেস কররাম, অনেকে আইন ইলা আইয়া বউত বিভিন্ন কথাবার্তা কইন। আমরা থাকলে হয়তো আমরা হ্যান্ডেলিং করিলাই, আমরা ইটা মানুষ আমরা হ্যান্ডেল করিয়া অভ্যস্ত আছে, আমরা হ্যান্ডেলিং করিলাই, কিন্তু আমরা আছলাম না, নামাজো আছলাম, যে কারণে আমরার মহিলার লগে তাইন খারাপ ব্যবহার করিয়া গেছইন। এখন আমরার মহিলা যখন প্রতিবাদ করছইন, তখন তাইন আমরার মহিলার লগে আরো বাজে ব্যবহার করছইন। যখন আমরার মহিলা প্রতিবাদ করছইন যে আপনে আমার লগে ইলা মাতরা কেনে বা ইলা ব্যবহার কররা কেনে, ইলা ভিডিও কররা কেনে, তো আমরাও প্রতিবাদ জানাইরাম। ই ধরনর যারার চিন্তা ভাবনা আছে, যে কুচক্রী মহল আছইন, ই ধরনর চিন্তা ভাবনা কররা, আমরা হয়তো এখনো ঠান্ডা, মানে, সুন্দর করি আপনারারে কইরাম যে আমরা ব্যবসায়িক মাইন্ড লইয়া নামছি ইনো, যারা অইবা ভালোবাসার মানুষ, আমরার শুভাকাঙ্ক্ষী অকল, আমরা চাই না কেউর লগে আমরার সম্পর্ক নষ্ট অইতো। যদি আপনারা অতিরিক্ত করইন, তখন আমরা ব্যবস্থা যাইমু ইনশাল্লাহ। কারণ আমরাও একবারে যে লেঙ্গুর নায়, ইলা নায়, আমরার যে মাথার উপরে ছাতা নাই, ইলাও নায়। আমি অইন্য কিচ্ছু কইতাম চাই না, কিছু বুঝাইতাম চাই না। আমি আপনারারে কইমু, যারা এই ধরনর মন মানসিকতা লইয়া ইনো আইন, ভাই, আপনে আপনার, মানে, যতটুক আপনার প্রাপ্য সম্মান, সম্মানর ভিতরে থাকবা, বাইরে যাইবা না। বাইরে গেলে আমরাও, মানে, হয়তো ছাড় দিরাম, কিন্তু হয়তো বেশি দিন দিতাম নায়। কারণ আমরার কেউর উপরে এফেক্ট আইলে আমরা প্রতিবাদ করমু, ইটা স্বাভাবিক। আর আমরা প্রতিবাদ করলে আপনার লাগি ইটা সমুদ্র সমান অইযিবো, ইটা মনো রাখইন যেন। আমরা যদি প্রতিবাদ করি, আপনার লাগি সমুদ্র সমান অইযিবো। যদি মনো করইন যে অউ বাজে মানুষ যারা আপনারে থ্রেট দিন, তাইলে থ্রেটও দিরাম, বুঝছইন নি? আমরা মুখ খুললে অনেক কিছু অইযিবো। ইটা আপনারা, আমি ওটাও কইরাম, যারা মুখ খুললে অনেক কিছু অইযিবো। আপনারা আমরার মহিলার লগে বা আমরার এনে বাজে ব্যবহার করইন না যেন। আপনার কুনু কমপ্লেন থাকে, আপনে আইয়া দেখউক্কা। চানা পিয়াজি আছে কিনা না, যারা ভিডিও করছইন বা যারা পোস্ট করছইন, আপনারা আইয়া দেখবা একবার, নিজ চউখে আইয়া দেখবা। যদি চানা পিয়াজি পাওয়া যায়, তাইলে আমরা আপনারে, আমরা অনো ভিডিওত আমরা সামনাসামনি কইয়া যাইবা, আমরা আমরার সমস্ত, মানে, আপনারার, মানে, আমি 1 কোটি টেকা ক্ষতিপূরণ দিমু যদি কেউ চানা পিয়াজি দেখাইতা পারইন, 1 কোটি টেকা পুরস্কার দিমু। যদি আমরার কটাইবাড়িত কেউ চানা পিয়াজি আর ডিম বিক্রি করি ইটা দেখাইতা পারইন, 1 কোটি টেকা পুরস্কার দিমু, আমি ঘোষণা করলাম, 1 কোটি টেকা। ঠিক আছে, ভালা থাকবা সব, ধন্যবাদ। সুন্দর করে তুলিও। তুলিও, তুলিও, তুলিও। ভাই, ওগুতা লইন আপনে। হ্যালো ভাই, ওগুতা লইন একটু। আমার আয়ো ভাই, আয়ো। কিতা কইতাম, এরকম তো আপনি কইতে, কিতা কোনটা? কিতা কোনটা? আমি কিতা কোনটা? কিলা মানে, অত সুন্দর রেস্টুরেন্ট, মানে, কিলা অত মানুষ জমাইছে না। আলহামদুলিল্লাহ, আমরা জমাইছি না, আমরা যারা ভালোবাসি, আমরা টানে আইছি। এটা হলো ভালোবাসা। ভালোবাসার টানে অত মানুষ আপনারা দেখরা, আমরাও ভাবছি না যে অত মানুষ আইবা বা অত মানুষ আমরারে দেখার লাগি, ইটা করার পরে দেখার লাগি আইবা, আমরাও ভাই আশ্চর্য। এত মানুষ, এত মানুষ, আমরাও হিমশিম খাইরাম আসলে সামলাইতে। তো অসংখ্য ধন্যবাদ যারা আমরারে আইয়া দেখিয়া যাইরা বা আইয়া দেখিয়া গেছইন। আমি একটা কথা কইমু সবরে, আপনারা, আমরার যারা কিছু মহলে কাজ করেন, তারা চাইন আমরার বদনাম হওয়ার লাগি, আমরার সুনামটা নষ্ট হওয়ার লাগি। তো আমি যারা আমরার শুভাকাঙ্ক্ষী আছইন, আমরা এই প্রত্যেকরে কইমু যে আপনারা ইটা বিশ্বাস না করিয়া নিজে একবার আইবা, আইয়া আমরার বিহেভ কিলা, আমরার ইনো কিতা পাওয়া যায় বা আমরার ইনোর পরিবেশ কিলা, নিজে একটু আইয়া দেখিয়া যাইবা, একটু রিয়েলাইজ করবা, তাইলে আপনে আপনার মনরে বুঝ দিতা পারবা যে এই জিনিসটা সত্য না মিথ্যা। আমি সবরে ইনভাইট করমু, অন্তত সত্যতা যাচাই করার লাগি একবার আইবা, আমরারে দেখা, আমরারে দেখিয়া যাইবা, খাওয়ার দরকার নাই, আমরারে দেখিয়া যাইবা ইনশাল্লাহ। আপনারা যারা আইছইন না, আপনারা সব আইবা, আইয়া ভাইতার লগে যোগাযোগ করে আপনার লগে, ভাইতার লগে দেখা। আমি আপনারে একটা প্রশ্ন করি, আপনার কিলা লাগছে? আমার ভিডিওটা দেখে মানে আমার কওয়ার মতো নাই। আমি আপনারে প্রশ্ন করি, আপনে কিতা ডিম পিয়াজি পাইছইন নি? দুঃখর বিষয় ভাই, আমি ডিম পিয়াজি খাওয়াত আইছি, পাইছি না। ডিম পিয়াজি পাইছইন নি? পাইছি না ভাই, দুঃখর বিষয়। ওই ধরো, বাইরে দা, ধরো। ভাই, আমি কিন্তু ফেসবুকো দেখি, আমি সিলেটর হোমাতা থাকি, আজকে আমার একটা ট্রেনিং আছে রবি অফিসো। ফেসবুকো দেখলাম এর ডিম আছে, পিয়াজি আছে, কিন্তু ইটা তো কিচ্ছু নাই। ও দেখছইন নি? পিয়াজি ইনো নাই। ও যদি ভাইয়ে ডিম পিয়াজি খাইতা। ও যদি ভাইয়ে যদি না, মানে না, নিজে না আইয়া যদি মানে বিশ্বাস করি বই থাকতা, ডিম পিয়াজি পাওয়া যায়, তাইলে তো মনর বিশ্বাস লইয়া বই থাকরা না, কিন্তু তাইন আইছইন, আইয়া দেখছইন নি? ডিম পিয়াজি পাওয়া যায় না, কিন্তু একটা জিনিস পাওয়া যায়, মন খুলে আনন্দ করা যাইব, এনজয় করা যাইব। তোমার একটা পরিবেশ আছে, কান্দাত গাং আছে, গাঙ্গর কান্দাত বইয়া তোমার একটা পিকনিক স্পট হয়ে গেছে। কারণ সিলেট অঞ্চলে পিকনিক স্পট কম আছে, আমরা এগুলা বিনোদন করার জায়গা নাই হিসাবে একটা নতুন জায়গা তাইন তৈরি করছেন, তানরে স্পেশালি ধন্যবাদ জানাই। আমি আমার রবির পক্ষ থেকে ধন্যবাদ জানাই। আগামীতে আমরা এনে রবির কয়টা ছাত্রী বা ব্যানার ফেস্টিভ্যাল করার চেষ্টা করবো কোম্পানি। আমরা কি আর জানাই, মধ্যে একটা সুন্দর একটা স্পট আছে, এনে রবির ছাত্রী বা thank you. আমার রবির ভাই আইছলা, তাইন আইছলা আমরারে দেখার লাগিয়া, আইয়া দেখিয়া তান ভালা লাগছে এবং তাইন আমরারে স্পন্সর করতা চাইরা যে আমরা ছাত্রী দিমু, আমরা এত দিমু, কথা দিমু। আমি thank you রবির ভাইরে। আর আমি আপনারারেও ইনভাইট করমু, আপনারা আইয়া দেখিয়া যাইবা। যদি আমরার বিহেভ খারাপ হয়, আমরা যদি আপনারা খারাপ হয়, অন্তত আপনে গিয়া কইতা পারবা যে আমি নিজে গিয়া দেখছি ওলা বা ডিম পিয়াজি পাইছি। আমি সবরে ইনভাইট করমু, আপনারা কেউ কথায় কান দিবা না। বর্তমানে হুজুগর যুগ, আমরা অইলাম এমন এক, মানে, না দেখিয়া জাস্ট খালি অমুকে কইছে, এটার উপরে অনেক কিছু বিশ্বাস করিয়া নেই। আমি আপনারারে সবরে ইনভাইট করমু, অন্তত একবার আইবা, আইয়া আমরারে দেখিয়া যাইবা। যদি ভালা না লাগে, অনু ভাইয়ে কইয়া যাইবা, "ভাই, আপনার ওই জিনিসটা আমার ভালা লাগছে না।" খাইছি, খুব ভালা লাগছে। Thank you ভাই। ও ভাই, রিভিউটা লউক্কা। ভাই, কউক্কা। আলহামদুলিল্লাহ, খুব ভালা অইছে। দুইজনে খাইয়া আমরা হয়তো একটু ওয়েট করছি। একটু সময় মানুষ বেশি তো। মানুষ বেশি তো। খাবারটা অসাধারণ। এটা আমরা স্বীকার করলাম, একটু সময় বেশি লাগে। এটা আমরা ব্যর্থতা, একটু সার্ভিসটা অনেক সুন্দর। আমরা সময় বেশি লাগে, অতিরিক্ত মানুষের কারণে, অতিরিক্ত চাপের কারণে একটু সময় বেশি লাগে, হিমশিম খাওয়া লাগে আমরা। এটা আমরা স্বীকার করি। ধন্যবাদ ভাই। Thank you, thank you, thank you. আমরার ও এক ভাই আইছইন কিশোরগঞ্জ মিঠামইন থাকিয়া, ধন্যবাদ ভাই, এত দূর থাকিয়া আওয়ার লাগিয়া। ও আর ভাই আইছইন বিছনাকান্দি থাকিয়া। এটা হইলো ভালোবাসার টান। আর আমরা নাকি ভাই ক্লোড়া থেকে আইছি, ক্লোড়া থেকে আইছি। ও আর ভাই, ও ভাই এখন ভাই আইছইন মিঠামইন। কিশোরগঞ্জ মিঠামইন থাকিয়া। ও আরেক ভাই আইছইন আপনার ভোলাগঞ্জ থাকিয়া। বিছনাকান্দি থাকিয়া। আমরা নাকি ভাই ক্লোড়ার ও ভাই এখন জগন্নাথপুর থাকিয়া। জগন্নাথপুর থাকিয়া। Thank you. ওই যে আমরারে দেখাত আইছইন, এটার লাগি আমরা ধন্য ভাই। জগন্নাথপুর থাকি। Thank you, আমার ভাই আইছইন জগন্নাথপুর থাকি আমরারে দেখার লাগিয়া। Thank you ভাই, অত দূর থাকি আমার লাগি। ও আরেক ভাই ফ্যামিলি নিয়া আইছইন। ও আরেক ভাই ফ্যামিলি নিয়া আইছইন ঢাকা দক্ষিণ থাকি। Thank you ভাই, আমরারে দেখিয়া যাওয়ার লাগি আইয়া। তারা একটা ছবি উঠি দাও, ফ্যামিলি নিয়া আইছইন, তারা একটা ছবি উঠি দাও, তারা একটা সুযোগ দিলাম। দেখো, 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 আপনারা দেন। ও, তারা একটা ফ্যামিলি আছে, তারা একটা ছবি দিলাম। আমরা রেস্টুরেন্ট লইয়া কইমু, আপনারা আইবা, এই চোখে দেখিয়া যাইবা আমরা কিতা করছি আপনারার লাগিয়া, আর আমরার লগে ছবি তুলিয়া যাইবা। দিনগুলা আপনে পাইছইন নি? এখন আপনে কউক্কা, ঠিক? এখন যারা ইতা মাতামাতি করে, তারার উদ্দেশ্যে আপনে কিতা কইবা? আমি আইছি, আমি নিজ চোখে দেখছি। ডিম পোলাও এবং চাইরটা পিয়াজি, ইতা কিচ্ছু নায়, ইতা সম্পূর্ণ ভুয়া। বুঝছইন নি? আপনারা সকলে আইয়া দেখিয়া যাইবা, একবার না একবার আইয়া। ও, আমার কথা অইলো ওটা। ও ভাই যেলা আইয়া নিজে ওইটা হুনিয়া নিজে আইয়া দেখিয়া গেছইন। আপনেও নিজে আইবা, আইয়া দেখিয়া যাইবা যে ইনো ডিম পোলাও বেশি নি, আমরা ডিম পোলাও বেশি না ভাই। Thank you. আমরা চাইনিজ বেশি, চাইনিজ। ভাই, আমরা কুলাউড়া বরমচাল থাকি আইছি, ও ডিম পিয়াজি হুনি আমরা বিষয়ে কিছু কউক্কা। আমরা কুলাউড়া বরমচাল থাকি আইছি। তুই ভাই, তুই ভাই, তুই। কুলাউড়া? বরমচাল থাকি। বরমচাল থাকি, বরমচাল আমার নিজর এলাকা, আমার বাড়ি কুলাউড়া। তো কুলাউড়া, বরমচাল, মাইজগাঁও, বাটেরা যারা আছইন আইবা, আমরা আসলে ডিম পিয়াজি বেশি না। ওখানে ডিম পিয়াজি নিয়েও আইছি আমরা। আমার নানা বাড়ি অইলো আপনার ফেঞ্চুগঞ্জ। তো আমার এলাকার মানুষ যারা বাবা, 1 মিনিট বাবা। আমারে দেখার লাগি অন্তত একবার দেখিয়া যাইবা, দোয়া করিয়া যাইবা। আর ডিম পোলাও পিয়াজি আমরা বেশি না, ডিম পিয়াজি ডিম ইতা আমরা বেশি না। আমরা যেটা বেশি স্ট্যান্ডার্ড খাবার বেশি, চাইনিজ বেশি, ইন্ডিয়ান বেশি। তো আমার কইমিতা আপনারা খুব ওই যে গুজবে কান না দিয়া, আমি তো আগেও কইছি, আমরা একটা কুচক্রী মহল আমরার পিছে লাগছে, আমরার এই বিশাল ফ্যান অকলর যে মানে ভালোবাসা দেখিয়া তারা হয়তো সহ্য করতে পারেন না। ইটা স্বাভাবিক, ইটা মানুষর হিংসা লাগেই। কারণ ওই যে মানুষর যদি হিংসা না থাকতো, তাইলে মানুষ অইলো অনে পৃথিবীর সবচাইতে মানে সেরা প্রাণী। যদি হিংসা না থাকতো, আমরা তো নষ্ট আমরার হিংসায়। তো আমি যারা কই আমরারে হিংসা কররা, আপনারা হয়তো আপনারার হিংসা আমরার জয়। আমি ওটা কইমু, আপনারার হিংসা আমরার জয়। আপনারা হিংসা করিয়া ভিডিও করার কারণে ওই যে আজকে ও ভাই আইছইন, আর দেখলাম কয়েক ভাই আইছইন যে ডিম পিয়াজি নিজ চোখে দেখার লাগি। আমরা আইছি বরং তো আপনারা সফল নায়, আমরা সফল। আপনারা ডিম পিয়াজি কইয়া মানুষ আটকাইতা পারছইন না, আমরা ভালোবাসার মানুষ অকলে তো হাজার হাজার মোবাইল ধরিয়া বই রইছইন সামনে। তো আমি কইমু যে আপনারা যারা হুজুকে কান না দিয়া আইবা, আইয়া আমরারে দেখিয়া যাইবা, আমরা ডিম পিয়াজি বেশি নি। ও, আমার খালাম্মা আইছইন না, আমার খালাম্মা আইছইন না, আমরা দেখা, ওই দেখে আইছইন। ধন্যবাদ, আমরারে দেখার লাগি আইছইন, এতেই আমরা জীবন ধন্য। ধন্যবাদ। আসসালামু আলাইকুম। ও, আমার আঙ্কেল আইছইন, দেখো, দেখো, লাঠি ভর্তি, লাঠি ভর্তি ভর্তি আমরার আঙ্কেল আইছইন, আমরারে দেখার লাগি। আপনি আইছইন, ওটা আমরা সবচেয়ে বড়। খাওয়া লাগতো। ওই, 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 যা, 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 তোরা বলতে না। লড়াইস না কে? করছি তো না, ভালো। একটু সাইড দিয়ে দিই ভাই, একটু সাইড দেই। আক্কেল আলী ভাই, ও মহিলা ওখানে ছবি উঠতা। ভাই। উঠতা নি? দাও, দাও, দাও। আও। ও, আরো মহিলা উঠতা, তাহলে আরো সুযোগ দেই। ও, ও মহিলা সুযোগ দিলাও। ভাই, আপনি একবার দেখুন। ভাই, আসবেন ভালোবাসার টানে, ভালোবাসা নিয়ে যাবেন। আমি ছবি মারি। ছোট বাচ্চায় তুলবো না, আপনি দেখলাম। হঠাৎ করে দেখা হয়েছে। আজকে আইলা, খেলালু ভাইর সাথে তাইনও দেখা করি। মানুষের বাড়ি। হ্যালো। নুরুদ্দিন ভাই, কুনটা কও না কেনে? ওই যে, জকিগঞ্জের মাটির মানুষের, ও ভালো আছে। আচ্ছা, কমেন্টো মাতাইরা তো অখন, সবাই লেগে লেগে মাতাইরা অখন। আচ্ছা, মাতিও, ভাই, আচ্ছা। ভাই, পেশা পেশা উঠে না রে ভাই, এই ঝামেলা। জানেন কি লাভ ভাই? না, এই যে আপনারা দোয়ার ভালোবাসা। ভাই, ঠান্ডা আছে, ঠান্ডা আছে। সালামু আলাইকুম। সালামু আলাইকুম। ভাই। ও, সরাসরি দেখিলাম তো আপনারা। বিগ ফ্যান ভাই, বিগ ফ্যান। পাশে যাও, পাশে যাও। ও, পাকে দূরি, দে তো। ভাই, একলা নি না? সব আছে, সব আছে। এই যাও। কিতা বে, তোমরা খাইরায় নি? এগু আক্কেল আলী ভাইর। আক্কেল আলী ভাই, যত কি বাইরে লইবে তুমি তো। তোর ভাই, বন্ধ করার সময় বাইরে আমি গেলে ভাই। ভাই, নাস্তা করে তুলিলাম। তুলছো নি? শিখলো না, শিখলো। ও শাহিন ভাই। আসসালামু আলাইকুম। ভাই, ভাই, ও তুলো। ভাই, আমরা যে আইলাম, খালি দশও দেখতাম, খাইতাম না। ভাই, এটা তো লাগাই দিবে। ভাই। বোকা, বোকা। দেখি রো, না, ও তান্ডে দিলা। কিতা করবালা আছে নিতে? আমি একটা ছড়া কই লিছি, এর ভিতরে আমরা রেকর্ড করি লিছি। ধন্যবাদ। ও কই লিছি, আচ্ছা, আবার মারি দাও, তাহলে শিবলু সাহেবের লগে। কটাইর বাড়ি আইছি, তুলি না, না। ভিডিও। ওকা। কটাইর বাড়ি আইছি, নানান কিসিম খাইছি, আদর যত্ন পাইছি। কটাইর বাড়িত আইবা, নানান কিসিম খাইবা, আদর যত্ন পাইবা। সবরে ধন্যবাদ। ধন্যবাদ, ধন্যবাদ। ভালা আছে। ওই দেখউক্কা। হিংসা করিয়া লাভ নাই ভাই, দুনিয়াত কেউ কুনু হিংসা করিয়া কুনুদিন বড় অয় না। মন বড় করউক্কা, ইনশাআল্লাহ আল্লায় আপনারে বড় করবো। আপনে মন বড় করউক্কা, আল্লায় আপনারে বড় করবো। ও যারা হিংসাইরা, তারারে কইরাম, হিংসা করিয়া লাভ নাই। মানুষ আটকাইতা পারছইন না, ইনশাআল্লাহ। আমরা ভালোবাসার মানুষ যারা, তারা ওই দেখউক্কা, ভরপুর। ওই দেখউক্কা। খাইলাউক্কা, খাইলাউক্কা। আসলে যে ফয়সাল আহমদ দীপু ভাই লেখছইন যে সঠিক ব্যবস্থা, আমরা কাস্টমারের বিরুদ্ধে কিতা ব্যবস্থা নিতাম? আমরা একটা জিনিসই কইমু যে আপনারা আইবা, যারার যদি কুনু সন্দেহ থাকে আইবা, সমস্যা নাই, আইয়া আমরারে দেখিয়া যাইবা, নো প্রবলেম। আপনে আইয়া যদি আপনে দেখিয়া যাইন, কিতা তো অইছে না নি? আপনে যদি, আমরা তো কুনু ব্যবস্থা নিতাম নায়। আমরা জানরাম, আমরা বুঝরাম, ইটা কে কররা, কিলা কররা, কারারে দিয়া করানি অর, আমরা সবউ বুঝরাম। কিন্তু আমরা কুনু ব্যবস্থা নিতাম নায়। ও কারণে নিতাম না, কারণ ইনো যারা আইছইন, যারা আইরা, এরা তারার রিপোর্ট টিপোর্ট দিরা। এখন কুচক্রী মহলে তো ভাই পৃথিবীর সব জাগাত বালা কামর শত্রুতা আছে, বুঝছইন নি? তো আমরা কুনু ব্যবস্থা নিতাম নায়। আমি একটা কথাও কইমু যে আউক্কা, আউক্কা, যে আপনারা যদি কেউর মনো কুনু সংশয় থাকে, সন্দেহ থাকে, নিশ্চয় আইয়া দেখবা ইনশাল্লাহ।